ޖަޒާކައްލާހު ޚައިރަން. ޓޮމާޓޯ ކޮށުން މުބާރާތުން ކޮންބައެއްތަ މޮޅުވީ؟ ރާއްޖެއަށް ވަނައެއް ލިބުނުބާ؟ އެބުނާހެން ތިޖެހުނީ ކޮންމެހެންވެސް މިއަދު ޚަބަރު ބަލަން. ޔޫކޭޖީއީގެ ޚަބަރު ބައްލަވާލައްވާ. މިއަދުގެ މުހިންމު ޚަބަރުތަކުގެ ސުރުޚީތަކު ތެރޭގަ، ޓޮޔޯޓާއިން ބޭއްވި ޓޮމާޓޯ ކޮށުމުގެ މުބާރާތުން ރާއްޖޭގެ ދެ ބައިވެރިން ކަޓައިފި. ބްރިޖްމަތިން ދުއްވާފާ ދިޔަ ދޯންޏަކާ ބްރިޖު ދަށުން ދިޔަ ކޯމަހަކާ ޖެހި ނުރައްކާތެރި އެކްސިޑެންޓެއް ހިނގާ ބްރިޖުގެ ޑިވައިޑަރުތައް އަނެއްކާވެސް ފުނޑުފުނޑުވެއްޖެ. ހަނދު ފެނިއްޖެ ނަމަ ބެޑި ޖަހާނެ ކަމުގަ އެމްއެންޑީއެފުން ބުނި ޚަބަރާ، މި އަހަރުގެ ވެސް ފިތުރު އީދާ ދިމާކޮށް މާކުނބޭގެ ބަނޑު ފަޅައިގެން ދިޔަ ޚަބަރުގެ ތަފްސީލު ވެސް މިގަޑީގަ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދަންދޯނި ޓީވީގެ 4ގެ ޚަބަރު ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޚަބަރާއެކީގަ މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޒްހާ މުޙައްމަދު ހަމްޒީލް. މިހާ ހިސާބުން ޚަބަރުތަކުގެ ތަފްސީލާއިގެން ކުރިއަށްދާނަން. މި އަހަރު ފިތުރު އީދާ ދިމާކޮށް ހަނދު ފެނިއްޖެ ނަމަ ބަޑި ޖަހާނެ ކަމަށް އެމްއެންޑީއެފުން ބުނެފި. މިކަމާ ގުޅިގެން ކޮންމެ މަހެއް ފެށޭ ތާނގާ ފެންނަ ހުޅެވި ހަނދު މި އަހަރު ފިތުރު އީދުގަ ނުފެންނާނެ ކަމަށް ފަލަކީ ހިސާބުގެ ޢިލްމުވެރިން ލަފާކުރޭ. ކޮލަކާ ޕަސޭ، ކޮލަ ޕަސޭ ގެމަ. ގެމަ ސަމާލު. ސައު ދަތުރުކުރާ، ކަނާތުން ދަތުރުކުރޭ. ބަލާ ކުރިއަށް. އުކުޅަ. ހަތިޔާރު އުކުޅަ. ދެން މި ގެނެސްދެނީ މި ޚަބަރާ ގުޅޭ ގޮތުން މަޝްހޫރު ތާރީޚު ޢިލްމުވެރިޔާ ޙަސަން ތަކުރު ދެއްވާފައިވާ ބަސްދީގަތުމެއް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މިއަހަރު އީދުގެ ހަނދު ފެނިއްޖެ ނަމަ، ބަޑި ޖަހާނެ ކަމުގަ އެމްއެންޑީއެފުން ބުނެފައިވާތީ، އެކަމާ ގުޅޭ ގޮތުން ވިދާޅުވަނީ ކީކޭތޯ؟ މީގެ ކުރިންވެސް ހަނދު ފެނުމުން ހަން ޖަހާ އަލިފާން ރޯކޮށް ހަދާފާވެސް އެބަހުރި. އަދި ހަނދު ފެނުމުން ބަޑި ޖަހާ ހަދާފާވެސް އެބަހުރި. ނަމަވެސް، ހަނދު ސަލާމަތްވެފައިވާތީ މިހާތަނަށްވެސް ހަނދު މި ފެންނަމުން ދަނީ. ކުރިއަށް އޮތްތާގަ ހަނދު ނުފެނިދާނެ ކަމަށް ތިޔަ ވިދާޅުވަނީ ކީއްވެގެންތޯ؟ ކޮންމެ މަހެއް ފެށޭތާގަ ހަނދު މި ފެންނަނީ ވަރަށް ކުޑަ ވަގުތުކޮޅަކަށް، ވަރަށް ނާޒުކު ގޮތަކަށް. އެހެންވީމަ، ހަމަ ހަނދު ފެންނަ އިރަށް ބަޑި ޖެހޭނެކަން ހާމަކޮށްފަ އޮތުމުން ހަނދު ފެންނާނީ ކިހިނެއްތޯ؟ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަމިއްލަ ސަލާމަތްކަން ހޯދާނެ ދޯ؟ ހަނދު ފެނުމާއެކު ކުރާ އެކި ޒާތްޒާތުގެ ކަންކަމުގެ ސަބަބުން އެއްވެސް ގެއްލުމެއް ވެފަ އެބަ ހުރިތޯ؟ މިހާރުވެސް ސާދަވިލޭރޭގެ ހަނދަށް ބަލާލުމުން އަޑިގުޑަންތަކާ ވަޅުގަނޑުތައް ހުންނަކަން އެހެރީ ފެންނަން. ހަނދުގަ އެބަހުރި އެއްއިރެއްގަ ލާފާ ހުރި އެތައް ބައިވަރު ލަކުނުތައް. ހަނދު ނުފެނިއްޖެ ނަމަ ދެންވާނީ ކިހިނެއްތޯ؟ ހަނދު ނުފެނިއްޖެ ނަމަ އީދު ވާނީ އެއްދުވަސް ފަހުން. މީ ހުރިހާ އެންމެނަށްވެސް އިނގޭ ކަމެއް ނޫންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޓޮޔޯޓާއިން ބޭއްވި ޓޮމާޓޯ ބިނުމުގެ މުބާރާތުން ރާއްޖޭގެ ފަރާތުން ބައިވެރިވި ދެ ބައިވެރިން ވެސް ކަޓައިފި. ފަރަންސޭސި ވިލާތުގެ ރަބިއާނޯގައި ކުރިއަށްދިޔަ މި މުބާރާތަކީ ބައިނަލްއަގުވާމީ ޓޮމާޓޯ ބިނުމުގެ 15 ވަނަ މުބާރާތް. މި މުބާރާތުގެ 15 އަހަރުން ދަށުގެ އުމުރުފުރާގަ ވާދަކޮށް، ރާއްޖޭގެ ދެ ބައިވެރިން ކަމަށްވާ ކިއްސަރު މަރިޔަންދީއާއި ނުކިއްސަރު އަޙްމާދީ މުބާރާތުން ކަޓައިފި. ފަރަންސޭސި ވިލާތުގެ ޓޮމާޓޯ ބިނުމާ ބެހޭ ވުޒާރާއިން މައުލޫމާތު ދިން ގޮތުގަ، ޓޮމާޓޯ ބިނުމުގެ ކުއާޓާ ފައިނަލްގަ ސީނުކަރައިގެ ދެ ބައިވެރިން ކަމަށްވާ ބީބީ ޕިން އަދި ބުރުގާ ޕިންއާ ވާދަކޮށް، ރާއްޖެ ބިނިފައިވަނީ އެންމެ ފަސް ޓޮމާޓޯ. އިދިކޮޅު ޓީމުން ޓޮމާޓޯ ބިނި ހުސްވެ، ބިންނާނެ އެއްޗެއް ނެތިގެން ލުނބޯ ބިންނަން ފެށިއިރުވެސް، ރާއްޖޭގެ ޓީމުން 10 ޓޮމާޓޯ ވެސް ނުބިނދެވުނު ކަމުގަ ކަމާ ނުބެހޭ މީހުން ވެސް ވަނީ މައުލޫމާތު ދީފަ. މި ހިސާބަށް އަޅުގަނޑު މަރިޔަންދީއާ އަޙްމާދީއާ ބައްދަލުކޮށްލާނަން. އަޙްމަދު ވިދާޅުވެދެއްވަފާނަންތޯ މި ނާކާމިޔާބީގެ ސިއްރު؟ އާދެ، އަސްލު މި ކިއްސަރު މަރިޔަންދީ ޓޮމާޓޯ ބިންނަމުން ދިޔައިރު ނުކިއްސަރުކަމުން ގޮސް ޓޮމާޓޯ އަތުން ކައްސާވަރުން ލިބުނު ދެރައެއް މީ. ބައެއް ޓޮމާޓޯތައް މާ ބޮޑަށް ފާވެފަ ވާތީއާ ސައިޒުން ބޮޑުވުމުން ވެސް ބިނުމުގަ ދަތިތަކެއް ދިމާވި. ދެން ވަރަށް ދެރަ. ޓޮމާޓޯ ބިނުމުގެ މި މުބާރާތަކީ ވަރަށް ފޯރިއާއެކު ޓޮޔޯޓާއިން ބާއްވަމުން އަންނަ މުބާރާތެއް. ބާރު ސްޕީޑެއްގަ ބްރިޖް މަތިން ދުއްވާފަ ދިޔަ ދޯންޏަކާ ބްރިޖް ދަށުން ދިޔަ ގޮމައަކާ ޖެހި ނުރައްކާތެރި އެކްސިޑެންޓެއް ހިނގާ ބްރިޖުގެ ޑިވައިޑަރުތައް އަނެއްކާވެސް ފުނޑުފުނޑުވެއްޖެ. މިއަދު ހަވީރު ހިނގި މި އެކްސިޑެންޓާ ގުޅޭ ގޮތުން އެވަގުތު މަންޒަރު ނުވެސް ފެންނަ ބަޔަކު ދޮންދޫނި ޓީވީއަށް މައުލޫމާތު ދިން ގޮތުގަ ބްރިޖް މަތިން ބާރު ސްޕީޑެއްގަ ދުއްވާފަ އައި ދޯނި ބްރިޖް ދަށުން ދިޔަ ގޮމައެއްގަ ޖެހުމާއެކު ދޯނި ވިއްސައިގެން ގޮސް ވެއްޓުނީ ކުރިމަތީ ހުރި ހަސަންފުޅުގޭ ފުރާޅު މައްޗަށް ކަމަށް. މި އެކްސިޑެންޓުގަ ދެފަރާތުން ކުރެ އެއްފަރާތަކަށްވެސް ގެއްލުމެއް ލިބިފަ ނުވޭ. ނަމަވެސް ބްރިޖުގެ ޑިވައިޑަރުތައް ވަނީ ވަރަށް ބޮޑަށް ފުނޑުފުނޑުވެފަ. މިވަގުތު އަޅުގަނޑުމެންގެ ލައިވް ކަވަރޭޖް މި ގެނެސްދެނީ ބްރިޖް ސަރަހައްދުން. މިހާރު އަޅުގަނޑުމެން ނިއުސް ރޫމުން މި ގުޅާލަނީ ޖާނަލިސްޓް އަފްލާތޫނަށް. އަފްލާތޫން، ކިހިނެއްތޯ ކަންތައް ވެގެން މިދިޔައީ؟ އާދެ، މިވަގުތު އަޅުގަނޑު ގާތުގަ މިތިބީ ކަމާ ނުގުޅޭ އިދާރާގެ ބޭފުޅުން. ކިހިނެއްތޯ މިކަން ހިނގާދިޔައީ؟ ދޯނި ދުއްވަން އިންނަ މީހާއަކީ އަބަދު ނިދާފަ އިންނަ މީހާ. ތީ އާއްމު ކަމެއް. މިހާރު އެތައް ފަހަރަކު ބްރިޖުގެ ޑިވައިޑަރުތައް ފުނޑުފުނޑުވެއްޖެ. މިކަން ތަކުރާރުވަމުން ދަންޏާ ކިހާ ޕްލާސްޓިކެއް ކަނޑަށް އެޅޭނެތޯ؟ އޭނާގެ ސަބަބުން ކަނޑުގެ ދިރުންތަކަށް ދަނީ ގެއްލުން ލިބެމުން. މިހާރު މި ސަރަހައްދުން ބާނާ މަސްވެސް އަހަރުމެން ނުކަން. ތި ހުރިހާ ކަމަކަށްވުރެ މާ ބޮޑު ކަމެއް ނޫން މިވީ. މަގޭ ގޯތި ފުރާޅުވިއްޔާ މިއޮތީ އަތުގަ. މިރޭ ނިދޭނެ ގޮތެއްވެސް ނެތް. އާދެ، މި ސަރަހައްދު ކޮންމެސް ވަރަކަށް ހަލަބޮލިވަމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެކްސިޑެންޓުގަ ބްރިޖްގެ ޑިވައިޑަރުތަކަށް ގެއްލުން ލިބެމުން ދަނީ ޕްލާސްޓިކް ޑިވައިޑަރުތަކެއް ވީމަ. ކަމުގަ ބައެއް ފަރާތަކުން ބުނާއިރު، ސަރުކާރު ޕްރޮގްރާމްގެ ބައިވެރިން ވެސް ވަނީ ޕްލާސްޓިކާ ދެކޮޅަށް ބަޔާނެއް ނެރެފަ. އަދި ކޯމަސް ހިމާޔަތްކުރާ ފަރާތްތަކުން ވެސް ދަނީ ކަންބޮޑުވުންތައް ފާޅުކުރަމުން. މިއަހަރު ވެސް ފިތުރު އީދާ ދިމާކޮށް މާކުނބޭގެ ބަން ފަޅައިގެން ގޮއްސި. ދޮންދޫނި ޓީވީއަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އެހެން އަހަރުތަކެކޭ ވެސް އެއްގޮތަށް މި އަހަރު ވެސް މާކުނބޭގެ ބަނޑު ވަނީ ފަޅައިގެން ގޮއްސަ. ނަމަވެސް މި އަހަރު މާކުނބޭގެ ބަނޑު ފަޅައިގެން ގޮސްފަ ވަނީ މާގިނައިން ކެއުމުގެ ސަބަބަކުން ނޫން. މާކުނބޭ މިހާރު އުޅެނީ ކެއުން ކޮންޓްރޯލްކޮށް ޑައެޓް ކުރުމުގަ. ދޮންދޫނި ހޮސްޕިޓަލުން މައުލޫމާތު ދޭ ގޮތުގަ މިފަހަރުގެ ފިތުރު އީދާ ދިމާކޮށް މާކުނބޭގެ ބަނޑު ފަޅައިގެން ގޮސްފަ ވަނީ ބަނޑުގަ މަދިރިއެއް ހަފައިގެން ނަގާފަ ހުރި ބިއްސެއް މާ ބާރަށް ކަހައިގަތުމުން ކަމަށް. މީގެ ކުރިންވެސް އެތައް ފަހަރެއްގެ މަތިން މާކުނބޭގެ ބަނޑު ވަނީ ފަޅައިގެން ގޮސް ފަރުވާ ދޭން ޖެހިފަ. މިއަދު ބާޒާރުގަ އަގުތައް ހުރި ގޮތް ބަލާލަން އަޅުގަނޑު މި ގުޅާލަނީ އުމަރަށް. އައްސަލާމު ޢަލައިކުމް އުމަރު. މިއަދުގެ ބާޒާރުގަ އަގުތައް އުޅެނީ ކިހިނެއްތޯ؟ ވަޢަލައިކުމުއްސަލާމް. މިއަދު ބާޒާރުގަ ތަކެތީގެ އަގު ހުރީ ހެޔޮވަރު ވަރެއްގަ. ލަކުޑި ކިލޯއެއް ކިހާ ވަރަކަށް؟ ލަކުޑި ކިލޯއެއް 4 ރުފިޔާއަށް. ބާލިދީ ގްރާމެއް މިއުޅެނީ ކިހާ ވަރަކަށް؟ ބާލިދީ ގްރާމެއް 10 ރުފިޔާއަށް. އައިފޯން ކިލޯއެއް ކިހާ ވަރަކަށްބާ؟ މިދިޔަ މަހު 5 ރުފިޔާއަށް ހުރި އައިފޯން ކިލޯއެއް މިހާރު ހުރީ 3 ރުފިޔާއަށް. މިފަހަރު ބާޒާރުގަ އިސްތިރި ފާޓާ ވެސް ވަރަށް ހެޔޮ އަގުގަ ލިބެން އެބަހުރި. އިސްތިރި ފާޓާއެއް ކިހާ ވަރަކަށްބާ؟ އިސްތިރި ފާޓާއެއް 20 ރުފިޔާއަށް. ފޮތް ކިލޯއެއްގެ އަގު މިއުޅެނީ ކިހިނެއް؟ ފޮތް ކިލޯއެއް ހުރީ 10 ރުފިޔާއަށް. މިހާރު ފަނިގިލާ ބާވަތްތަކުގެ އަގު ބަލާލަން. ކިހާވަރަކަށްބާ މިއުޅެނީ ފަނިގިލާ ބާވަތްތައް؟ މިދިޔަ އަހަރާ އަޅާ ބަލާއިރު ފަނިގިލާ ބާވަތްތައް ބާޒާރުގަ ގިނަކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ކަތުރު ފަނި ހަދަން ބޭނުންކުރާ ބާވަތްތައްވެސް އެބަހުރި. ކޮބާ ސޭޓު، ކަތުރު ކިލޯއެއް ކިހާވަރަކަށްބާ؟ ކަތުރު ކިލޯއެއް 20 ރުފިޔާއަށް. އަދި މި ނިމުނީކީއެއް ނޫނޭ. ކިލާ ފަނި ހަދަން ބޭނުންކުރާ ހިރަފުސް ވެސް އެބަހުއްޓޭ. ހިރަފުސް ބަސްތާއެއް ކިހާވަރަކަށް؟ ހިރަފުސް ބަސްތާއަށް 6 ރުފިޔާއަށް. މީ މިހާރުގެ ބާޒާރުގެ އަގުތައް ހުރިގޮތް. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. ދެން މި ގެނެސްދެނީ މޫސުން ކުރިއަށް ލަފާކުރާ ގޮތް. އަތިޔާ ނިކަން އަވަހަށް ކަލަންޑަރު ބަލާލަބަލަ. މިހާ ގިނަ ފޯން ކޯލްތައް މި އަންނަނީ. މިއަދަކީ ބައިނަލްއަގްވާމީ ފޯނު ކުރުމުގެ ދުވަސްތޯ ބަލާލަބަލަ. ސާބަސް ކާސިމު، ކަލަންޑަރު އެނގޭނެތަ؟ ކާސިމަށް ތިހާ ގިނަ ފޯން ކޯލްތައް އަންނަނީ ކީއްވެ ކަމެއް؟ ބަލަ އަތިޔާއަށް އެނގޭތަ؟ މިހާރު މިއަދު މިއައީ ހަތް ވަނަ ފޯނު ކޯލު ވިއްޔަ. ހަމަ އެއްކަމެއްގަ. ހަލޯ، ވާހަކަ ދައްކަނީ ކާސިމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ މުރާދު. އަޅުގަނޑުމެން މިއަދު މި އުޅެނީ ހަވީރު ކެޔޮޅުކަމެއް ދާން ކަމަށް. މީހަކު ބުނި މި ނަންބަރަށް ގުޅާލާފަ އަހާލީމަ އެނގޭނެޔޭ މިއަދުގެ މޫސުން، މިއަދު މޫސުން ކުރިއަށް ލަފާ ކުރާ ގޮތް. އެހެންވެ މި ގުޅާލީ. މިހާ ވިއްސާރަކުން ދައްކަންޏާ އެހެން ދުވަހަކަށް ހަދަން ވެގެން. މުރާދޭ ދޯ ބުނީ. ކޮއްކޮ ބުނަންތަ ތި ވެގެން އުޅޭ ގޮތެއް؟ މި ގޯތި އަތިޔާއަކީ ރާއްޖެ ސްރީލަންކާ އަވަށްޓެރި އިންޑިއާ ބަލި ހުންނަ މީހެއް. ވިއްސާރަކޮޅެއް ވެހެން އުޅޭ ކަމުގެ 48 ގަޑިއިރު ކުރިން އޭނާގެ އުނަގަނޑުގަ ރިއްސަން ފަށާނެ. އެގޮތަށް ރިއްސަން ފަށައިފިތާ ބަލާނެ ކަމެއް ވެސް ނެތް. އެދުވަހުގެ މެޓް އޮފީހުގެ ރީޑިންއާ އަތިޔާގެ ރީޑިންއާ ވަރަށް އެއްގޮތްވާނެ. ހުރޭ މި އަހާލަނީ. އަތިޔާ އަނެއްކާވެސް މޫސުން ބަލާލަން ވެގެން އައި ފޯނު ކޯލެއް. އޭ މޫސުން ބަލަން އައި ކޯލަކޯ. ފައިދާ ފަށެއް ވާނެ ދޯ މިފަހަރު؟ އަހަންނަކަށް ނޭނގެ. އަހަރެންގެ ފޯނު ނަންބަރު ބޮޑުކުޑަވެގެން މިއުޅެނީ ކީއްވެގެން ކަމެއް. އަތިޔާ ކޮބާ އުނަގަނޑުގަ އެއްވެސް ވަރަކަށް ރިއްސާތަ؟ ކާސިމް، މިއަދު ވަރަށް ރަނގަޅު. އެއްގޮތަކަށް ވެސް ނުރިއްސާ. މިދެން މޫސުން ރަނގަޅުވީ ކަންނޭނގެ. އިރާދަކުރެއްވިއްޔާ ތިދެން ރަނގަޅުވީ. ހަލޯ، މުރާދު. އަތިޔާ ބުނީ މިއަދު އޭނާގެ އުނަގަނޑުގަ އެއްގޮތަކަށް ވެސް ނުރިއްސެޔޯ. އެހެންތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އޭ އަތިޔާ، އަތިޔާ ބޭނުމިއްޔާ މިކަމުން ރަނގަޅު ފައިދާއެއް ހޯދިދާނެ. އެއީ ކިހިނެއް؟ އަތިޔާ، މޫސުން ބަލަން ގުޅާ ކޮންމެ ކޯލަކަށް 50 ރުފިޔާ ނަގަމާ. އޭރުން އަތިޔާއަށް 25، އަހަންނަށް 25. ސާބަސް ކާސިމޯ. ކާސިމް ތިބުނީ އަހަރެންގެ ގުނަވަނެއްގަ ރިއްސާލިޔަސް އެކަމުން ފައިދާ ނަގަންތަ؟ ކާސިމް ހިތަށް އަރަނީ އަހަރެން މީ މެޓް އޮފީސް ކަމަށްތަ؟ އެކަމަކު އަތިޔާ، އަތިޔާއަށް ކަނޑައެޅިގެން އިނގޭނެ. އަތިޔާގެ އުނަގަނޑުގަ ރިއްސަން ފަށާތާ 48 ގަޑިއިރު ތެރޭގަ ވިއްސާރަ ވޭދޯ؟ މިބުނީ ތެދެއް ނޫންތަ؟ އެކަން ދިމާވާލެއް ބޮޑުކަމުން އެ ވާހަކަ މީހުން ދައްކާ ދޯ؟ އަތިޔާއަށް އެކަން އިނގޭނެ. މެޓް އޮފީހުން ވެސް ގުޅާ ދޯ؟ މެޓް އޮފީހުން އެ ގުޅަނީ މަގޭ ރައްޓެއްސެއް ދޯ؟ ދެން އެ ވާނެތަ މެޓް އޮފީހުން މޫސުން ބަލަން ގުޅާ ކަމަށް؟ Can I speak to Mr. Kasim? Hello, Kasim. We are from American Fishing Company. We heard about a weather forecast, always 99% accurate. އަތިޔާގެ ވާހަކައެއް އެބުނަނީ. އެމެރިކާއެއްނު A for apple, B for boat ކިޔެވި އަތިޔާއެއްނު. އަތިޔާ ނިކަން ވާހަކަ ދައްކަބަލަ. ހެލޯ، އަތިޔާ ފޯނިން. Are you a weather forecaster? No, no. އަތިޔާ ނޯ ނުބުނޭ. އެމެރިކާ މީހަކަށް އެ ވާހަކަ ދައްކަނީ. Yes, yes. We want to hire you as our fishing company and a weather forecaster. Our company pay for you $5,000 a month. އޭ ޤާސިމު، 5000. މިވަގުތު ގޭގަ މޫސުން ވަރަށް ގޯސްވެއްޖެ. ވަރަށް ރަނގަޅަށް މޫސުން ބަލާނެ ގޮތެއް ދެއްތޯ؟ މިގަޑީގެ ޚަބަރުތައް ޝައުގުވެރިކަމާއެކު ބެއްލެވީތީ ޝުކުރިއްޔާ. މުހިއްމު ޚަބަރުތަކެއް ގެނެސް ދެވުނު ކަމުގެ އުއްމީދުގަ ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެމުން އަޅުގަނޑު ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.